หันว่ามนุษย์คนเฮาเนี่ย เกิดมา เราเจออะไรในชีวิต นั่นคือบททดสอบ ความสุขและความทุกข์ การกระทำที่เฮาได้เจอมา ไม่ว่าจะเป็นที่สุขใจ หรือว่าทุกข์ใจ เศร้าหมองปานใด ถ้าเฮายอมรับความจริงแล้ว มันอยู่ได้เบิด ถ้าเฮาสอนจิตใจแล้ว มันอยู่ได้เบิด อยู่ที่ไหนก็อยู่ได้ เพราะว่าเฮาชนะใจตัวเอง ก่อนที่เฮาจะชนะใจตัวเองนั้น มนุษย์คนเฮานั้น มีอวิชชาคือความฮู้ ความบ่ฮู้ บ่ฮู้ฟ้าบ่ฮู้ผี ว่าไง บ่ฮู้ในสัจธรรม ทุกสิ่งทุกอย่างเกิดขึ้น ก็อุปมาเหมือนดังต้นไม้ที่มันงดงาม มีผลหลากไม้ ก่อนที่มันจะเป็นเช่นนั้น มันเกิดจากดิน น้ำ เกิดจากเมล็ดก่อน มันอาศัยกันและการเกิดขึ้น นั่นก็คือปฏิจจสมุปบาท มนุษย์คนเฮานั้นบ่ต้องไปสงสัย ไปค้นหาที่อื่นที่ไกล ความสุขมันอยู่ที่ใจเนอะครับผม ช่วยกดไลค์ กดแชร์ หรือว่าคอมเมนต์สักเล็กน้อยก็ดีนะครับผม เพื่อเป็นกำลังใจให้ผมสักจิ้มลิ้มนะครับ เจ้าศรัทธา